근데 바람이 너무 강해서 건물에 힘을 빌리고자 저쪽으로 탈출했습니다. 그러나 우리는 꿋꿋하게 이곳에 캠핑을 오늘도 역시 캠핑 문패 달았습니다. 완전 초저금입니다. 너무 힘드네요. 바람과의 사투. 네, 제가 승리했습니다. 네, 타프도 다 치고 텐트도 치고 이제 허기가 져서 간식을 좀 먹을까 합니다. 해양경아 많이 응원해 주시고 좋아요 구독 부탁드리겠습니다. 진정한 휴식이군요. 요란에 잠든 아가 같군요. 가을빛이 완연하네. 자, 절대 웃지 말고 잠을 잔다. 웃으면 안 돼. 웃지 말라니까. 좋나? 내가 나를 으스러지게 힘껏 껴안았습니다. 강 셰프님, 오늘은 무엇을 만들고 계십니까? 떡볶이? 차돌박이 떡볶이. 차돌박이. 오. 차돌박이에 마늘, 간장, 설탕, 후추 밑간 해놓고 양배추네. 아, 떡살 여기 또 있었지. 꿀, 아니, 물엿이. 엿, 물엿. 막힌다고 너무 화내지 마세요. 아가 확실하게 날씬다면 아가 좀 날 때는 이 음악이죠. 오동환 씨가 주신 에미네 루기였어요. 림비스키 케이크 루코라 중딩 뺀지 고딩 뺀지 헷갈리는데요. 와, 네. 이거 한계입니다. 오, 맛있어 보여. 소장원으로 유리하세요. 떡볶이는 튀김에 찍어 먹어야 맛있지. 물 좋고 매부 좋고 도랑치고 바지 잡는 1차 3피 특집을 준비했습니다.
보여? 한 번만 더. 미소 된장. 기가 막힙니다. 진짜 맛있네요. 캠핑장 바로 밑에 여름에 물놀이 오기에는 너무 좋은 계곡이네요. 그 당시 이 사람 이분들이 이 형님들 하니까. 예. 이거 김시영 씨가 현디 토요일 생방이라고 뭐야? 목소리가 좋네요. 쏟아지. 주말 집에서 저? 해방이라 그런 거 아니에요? 근데 진짜 잘해야 돼. 뭘로 할까? 별하고 로켓 할까? 두 개 둘다 다 해. 될까? 응. 세 개 다 해도 되겠네. 진짜? 이렇게? 응. 알았어. 으아. 으아. 누가 놓고 돌린다고? 아니가 아닌데. 자기가 기억이 안 나니까 그렇지. 망했어. 와, 드디어 낙지 투하. 뭘 뿌리고 계십니까? 향신즙이요? 향신집? 즙. 아, 맛술이요. 맛술. 미간하긴 했는데. 오, 역시 맛있겠다. 응? 네 개째 하고 있는데.
치즈? 가는 거랑 치즈 가는 거? 있어? 너는? 위로 떨어지면 돼. 어우 세상에. 제반에 끝. 거기 있는데 그거 갈았어? 응? 거기 많이 있는데 거기가 이건 못 자를래요. 이렇게 맛있는 거였어? 와우. 완주도 10년 만에 10년이 넘어서 닭봉을 하려고 했는데 고기 양이 좀 적을 것 같고 좀 애매해서 닭다리로 교체를 했는데 닭다리는 통으로 구우면 굵기 때문에 잘 안 익어. 그래서 앞쪽을 좀 발골을 하고 뼈에는 그대로 살이 붙어 있게. 오케이. 그래서 좀 펼쳤어요. 칼질을 넣고 양념을 했으니까 잘 배면서 이따가 먹고 뜯기가 좀 좋을 것 같아요. 갈비 먹듯이. 오. 네. 아, 불을 잘 만들. 방금 제가 다 뒤집었어요. 어때요? 맛있어 보이죠? 뜯어봅시다. 소스를 찍었어야 돼. 응? 소스를 찍었어야 돼. 아니 간 생각이 다 됐어. 해봐 여보. 너는 이렇게 돼 있어. 이 상태는 아무리 칼질을 넣어도 속에까지 뼈까지 안 익어. 뼈 속에 붙어 있는 살까지 안 익어. 그래서 여기 힘줄을 끊어버리고 여기 찢었어. 이거 벌렸어. 그 속에 있는 힘줄을 다 끊었어. 이해했어? 자꾸 넓적하게 폈잖아. 무엇인 열 전달력도 좋고 한낮에도 23도 정도 골고루 습도를 보이는데 다가오는 주는 중부 내륙 지역의 아침 기온이 10도를 떨어지면서